వెల్కమ్ టు లెర్నింగ్ ఆన్ మాన్యువల్ టెస్టింగ్. ఈరోజు 4వ రోజు అండి. మన ప్రీవియస్ క్లాస్ చెప్పుకున్నట్టు ఈరోజు మనం STLC గురించి తెలుసుకుందామండి. SDLC అంటే సాఫ్ట్వేర్ డెవలప్మెంట్ లైఫ్ సైకిల్. ఓకే, STLC అంటే ఏం నేర్చుకున్నాం? STLC అంటే టెస్టింగ్ రిలేటెడ్ యాక్టివిటీస్ గురించి డిస్కస్ చేస్తామో తెలుసుకున్నాము. దానిలో QA టీమ్ ఒకలే ఉంటారు. మరి SDLCలో SDLC డెవలప్మెంట్, దీంట్లో ఎవరెవరు ఉంటారు అంటే చాలా మంది చెప్తారు దీనిలో డెవలపర్స్ ఉంటారు అని చెప్తారండి. దాన్ని డెవ్ టీమ్ అంటాం. బట్ అలా కాదు, దీంట్లో ఉండేది డెవలపర్స్ ఒకలే కాదండి. డెవలప్మెంట్, సాఫ్ట్వేర్ డెవలప్మెంట్, సాఫ్ట్వేర్ ని డెవలప్ చేసే వాళ్ళు అందరు ఉంటారు. అంటే మనం టెస్టింగ్ చేస్తున్నాం, డెవలప్మెంట్ చేసినట్టు కాదా? అవును, జస్ట్ డెవలప్మెంట్ చేసినట్టే. ఎలాగా? ఒక ప్రోడక్ట్, ఒక ఇష్యూ, ఒక అప్లికేషన్స్ లో ఎనీ ప్రాబ్లమ్స్ ఉంటే మనం దాన్ని ప్రాబ్లమ్స్ తీసేసి రెక్టిఫై చేసి ప్రోడక్ట్ ఇస్తున్నామంటే అండి డెవలప్ చేసి ఇస్తున్నట్టే. ప్రోడక్ట్ ని మంచిగా డెవలప్ చేసి ఇస్తున్నట్టే. అంతే సాఫ్ట్వేర్ డెవలప్మెంట్ లైఫ్ సైకిల్లో SDLCలో అందరు ఉంటారు. ఒక ప్రాజెక్ట్, ఒక ప్రోడక్ట్, ఒక అప్లికేషన్ సాఫ్ట్వేర్ ని ఎవరైతే ఉంటారో, ఇన్వాల్వ్ అయి ఉంటారో వాళ్ళు, దానిలో అందరూ ఉంటారు. అంటే QA టీం ఉంటుంది, అంటే మన టీం, డెవలప్మెంట్ కాదు QA టీం. స్టేక్ హోల్డర్స్ అంటే చాలా మంది కన్ఫ్యూజ్ అవుతా ఉంటారండి. స్టేక్ హోల్డర్స్ అంటే ఎవరు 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 అని. స్టేక్ హోల్డర్స్ అంటే QA లీడ్, QA మేనేజర్, డెవలపర్ లీడ్, డెవలప్ మేనేజర్, ఇలా అందరూ ఉంటారు. హైయర్ అథారిటీ పీపుల్. ఓకే, బిజినెస్ అనలిస్టులు ఉంటారు, BA అంటామండి. ఇంకా ఎవరెవరు ఉంటారండి? ఇంకా మెయింటెనెన్స్ టీం, ప్రోడక్ట్ ని మెయింటైన్ చేసే టీము, వీళ్ళందరూ ఉంటారు. వీళ్ళందరూ SDLCలో ఉంటారు. ఓకే, ఒక డెవలపర్ ఒక్కలే ఉండరు, అందరు ఉంటారండి SDLCలో. ఓకే, తర్వాత నేను చెప్పాలనుకున్న టాపిక్ ఏంటంటే SDLC అంటే ఏంటి అసలు? SDLC అంటే ఇప్పుడు చెప్పుకున్నట్టు ఒక ప్రోడక్ట్ ని డెవలప్ చేసి క్వాలిటీగా ఉన్న ప్రోడక్ట్ని ఇవ్వడమే. ఓకే, అంటే QA మెంబర్ వచ్చి చెక్ చేస్తాడు ప్రోడక్ట్ ఎలా ఉంది, యూజర్ తగ్గట్టు ఉందా లేదా అని చెక్ చేసి ప్రోడక్ట్ ని ఇస్తారు. సో దీని యొక్క డెఫినేషన్కి వెళ్తే SDLC అంటే SDLC ఈజ్ aimed to provide defining, designing, developing and gives అంటే ఇస్తుంది. అంటే ఒక ప్రోడక్ట్ ని తీసుకొని ఆ ప్రోడక్ట్ ఏంటో డిఫైన్ చేసేసి, డిజైన్ చేసి, దాన్ని డెవలప్ చేసి, అండ్ ఒక క్వాలిటీ ప్రోడక్ట్ని ఇవ్వడం, అంటే కరెక్ట్గా ఇవ్వడం. అండ్ గివ్స్ ఏ క్వాలిటీ ప్రోడక్ట్. ప్రోడక్ట్ అంతే. డెఫినేషన్ SDLC ఏంటంటే ఇది డిఫైన్ చేసి, డిజైన్ చేసి, డెవలప్ చేసి అండ్ ఒక ప్రోడక్ట్ ఇవ్వడమే. బట్ ఇక్కడ చూసుకుంటే గివ్స్ ఏ క్వాలిటీ ప్రోడక్ట్. ఎవరికి ఇష్టం ఉండాలి క్వాలిటీ ప్రోడక్ట్? క్వాలిటీ ప్రోడక్ట్ ఎవరికి ఉండాలి? యూజర్కి ఎలా ఉండాలో ఆడు తగ్గట్టు క్వాలిటీ ప్రోడక్ట్ ఉండాలి. అంటే విచ్ మీట్స్ యూజర్ ఎక్స్పెక్టేషన్స్. అంతే, దీన్నే SDLC అంటారండి. SDLCలో మనకి డిఫరెంట్ ఫేజెస్ ఉన్నాయి. STLCలో ఫేజెస్ వచ్చి సిస్టమ్ రిక్వైర్మెంట్, సిస్టమ్ ప్లానింగ్, సిస్టమ్ డిజైనింగ్,
సిస్టమ్ ఎగ్జిక్యూషన్ అండ్ ఫేజ్ వచ్చి టెస్ట్ రిక్వైర్మెంట్స్, టెస్ట్ ప్లానింగ్, టెస్ట్ డిజైనింగ్, టెస్ట్ ఎగ్జిక్యూషన్ అండ్ టెస్ట్ క్లోజర్ యాక్టివిటీస్. మనం అది ప్రీవియస్ తెలుసుకున్నదే. ఇక్కడ ఏముంటుంది అంటే డిఫరెంట్ ఫేజెస్ ఏంటంటే ఫేజెస్ ఇన్ STLC. First one, system planning. Okay. Second one, system defining. అది పైన రాసుకున్నాం కదా, అవే చెప్తున్నానండి. థర్డ్ వన్, system designing. Fourth one, system implementation. Okay. Fifth one, system testing. Sixth one, last one, system maintenance. Okay. ఇవి డిఫరెంట్ ఫేజెస్ గుర్తుంచుకోండి. STLCలో టెస్ట్ రిక్వైర్మెంట్స్, టెస్ట్ ప్లానింగ్, టెస్ట్ డిజైనింగ్, టెస్ట్ ఎగ్జిక్యూషన్, టెస్ట్ క్లోజర్ యాక్టివిటీస్. అక్కడ టెస్ట్ అనేవాడు కామన్, ఎందుకు అక్కడ టెస్టింగ్ టీం ఉంటుంది కాబట్టి. ఇక్కడ ఎవరు ఉంటున్నారు, సిస్టమ్ గురించి అందరు ఉంటున్నారు కాబట్టి దీనిలో సిస్టమ్ అనేవాడు కామన్. దీన్ని చూస్తే సిస్టమ్ అనేవాడు కామన్. అంటే ఈ సిస్టమ్ తీసేసి ప్రోడక్ట్ అని పెట్టుకోండి, అప్లికేషన్ పెట్టుకోండి, ఏది పెట్టుకున్నా ఒకటే. అప్లికేషన్ ప్లానింగ్, సాఫ్ట్వేర్ ప్లానింగ్, సిస్టమ్ ప్లానింగ్, ప్రోడక్ట్ ప్లానింగ్ ఎలాగైనా రాసుకోవచ్చు. సో సిస్టమ్ ప్లానింగ్, సిస్టమ్ డిజైనింగ్, డిఫైనింగ్, సిస్టమ్ డిజైనింగ్, సిస్టమ్ ఇంప్లిమెంటేషన్, సిస్టమ్ టెస్టింగ్. ఇక్కడికి వస్తే ఈ సిస్టమ్ టెస్టింగే మన STLC. అంటే అది ఎవరైనా అడిగినప్పుడు STLC SDLC డిఫరెన్స్ ఏంటి అంటే, STLC ఓన్లీ QA రిలేటెడ్ యాక్టివిటీస్ చెప్తుంది. అదే SDLC సిస్టమ్ రిలేటెడ్ యాక్టివిటీస్ చెప్తుంది. STLCలో QA టీం ఉంటుంది, SDLCలో అందరు ఉంటారు, ఆ ప్రోడక్ట్ ని సంబంధించిన అందరూ ఉంటారు. సో దీంట్లో ఒక్కొక్క ఫేజ్ గురించి ఒకటి తెలుసుకుందామండి. ఫస్ట్ వన్, సిస్టమ్ ప్లానింగ్. సిస్టమ్ ప్లానింగ్ అంటే నేర్చుకుందాం. సిస్టమ్ ప్లానింగ్ అంటే ఇది ఇనిషియల్ ఫేజ్ ఉంటుందండి సార్ కదా. ఫస్ట్ ఫేజ్ అన్నిటికన్నా ఫస్ట్ ఫేజ్ ఇన్ SDLC ఇంపార్టెంట్ ఫేజ్. ఓకే, ఇట్ ఈస్ అన్ ఇంపార్టెంట్ ఫేజ్. ఎప్పుడు ఎందుకు ఇంపార్టెంట్ ఫేజ్ ఎందుకంటున్నాను, టు క్రియేట్ ఎ సిస్టమ్. ఒక సిస్టమ్ క్రియేట్ చేయడానికి ఇది ఇంపార్టెంట్ ఫేజ్, ఇనిషియల్ ఫేజ్ అని ఇండైరెక్ట్ అర్థం. సో ఇక్కడ ఏం కావాలి యూజర్కి, ఎగ్జాక్ట్గా వాడికి ఏం కావాలి, యూజర్ ఏం కావాలనుకుంటున్నాడు, ఇవన్నీ మనం డిస్కస్ చేస్తాం. సో హియర్ all team members will brainstorm on user needs. అంటే వాడు ఏం కావాలో, ఎలా కావాలనుకుంటున్నా, ఎగ్జాక్ట్గా ఎలా కావాలనుకుంటున్నాడు, ఇవన్నీ మనం ఇక్కడ డిస్కస్ చేస్తాం. దీంట్లో సిస్టమ్ ప్లానింగ్ లో ఎలా చేయాలి, ఎంతమంది ఉండాలి అని మొత్తం సిస్టమ్ గురించి మొత్తం ప్లానింగ్ చేసుకుంటాం. మన ఊరికి వెళ్తే ఎలా ప్లానింగ్ చేసుకుంటామో అలాగా ఒక ప్రోడక్ట్ స్టార్ట్ చేసేటప్పుడు అలా ప్లానింగ్ చేసుకుంటారు. నెక్స్ట్ సిస్టమ్ డిఫైనింగ్. సిస్టమ్ డిఫైనింగ్ మీన్స్ డిటర్మినేషన్ ఆఫ్ సిస్టమ్. సో ఎండ్ యూజర్ కావాల్సిన థింగ్ ఏం కావాలో ఇవన్నీ ఒక డాక్యుమెంట్ లో ఫ్రేమ్ చేసుకుంటాం. సో మీన్స్ డెఫినేషన్ ఆఫ్ ద సిస్టమ్ అంటే ఏంటో డెఫినేషన్ ఇస్తాం, డిఫైన్ చేస్తున్నాం. సో డెఫినేషన్ ఆఫ్ ద సిస్టమ్ విల్ బి డన్ అండ్ చేసి ఒక డాక్యుమెంట్ మీన్స్ రిఫరెన్స్ డాక్యుమెంట్స్
రిఫరెంట్ డాక్యుమెంట్స్ ని మనం ప్రిపేర్ చేసుకుంటాం. రిఫరెంట్ డాక్యుమెంట్స్ విచ్ గివ్స్ యూజర్ నీడ్స్ విల్ బి ప్రిపేర్డ్ హియర్. యూజర్ కావాల్సిన డాక్యుమెంట్స్ ని ఇక్కడ ప్రిపేర్ చేసుకుంటాం. నెక్స్ట్ ఇస్ సిస్టమ్ డిజైనింగ్. చూడండి, సిస్టమ్ డిజైనింగ్. సిస్టమ్ డిజైనింగ్ అంటే అర్థం ఏంటంటే, మనం బీటెక్ చదువుంటే చాలా మంది ఉంటే ఈ సిస్టమ్ డిజైనింగ్ అంటే వాళ్ళకి తెలిసి ఉంటుంది. సిస్టమ్ డిజైనింగ్ అంటే ఏం చేస్తాము అంటే, సిస్టమ్ డిజైనింగ్ లో ఆర్కిటెక్చరల్ కోడ్ ప్రిపేర్ చేస్తాము. అంటే అప్లికేషన్ యొక్క కోడ్ ప్రిపేర్ చేస్తాం అనమాట. అంటే ఎగ్జాంపుల్ చెప్తా చూడండి, మన బీటెక్ ఎగ్జామ్స్ ఎక్స్టర్నల్ ల్యాబ్స్కి వెళ్ళినప్పుడు సార్ ప్రోగ్రామ్ ఇస్తారు. సి ప్రోగ్రామ్, జావా ప్రోగ్రామ్, సి ప్లస్ ప్రోగ్రామ్, పైథాన్ ప్రోగ్రామ్, ఏదో ప్రోగ్రామ్ ఇస్తారు. ఆ ప్రోగ్రామ్ చూసి వెంటనే ప్రోగ్రామ్ రాసాము. మనం ఏం చేస్తాం, ఫస్ట్ ఆఫ్ ఆల్ ఒక ఫ్లో చార్ట్, ఒక అల్గరిథము, ఒక డయాగ్రాము, ఏదో సంథింగ్ లైక్ అలా వేసుకుంటాం. ఎందుకు, అది రిఫరెన్స్ గా యూస్ చేసుకొని మనం కింద మెయిన్ కోడ్ రాస్తాం. ఎందుకు అలా చేస్తున్నామంటే మనం రాసే కోడ్లో ఎక్కడ ప్రాబ్లం ఉండద్దు అని. మన కింద కోడ్ రాస్తున్నాం కదా, కోడ్లో ఏ సీక్వెన్స్ మిస్ అవ్వద్దని, కోడ్ లాజిక్ మిస్ అవ్వద్దని, కోడ్ ఫ్లో మిస్ అవ్వద్దని మనం ఒక ఫ్లో చార్ట్ అల్గోరిథం రాస్తాం. అలాగే ఒక సిస్టమ్ ఒక కోడింగ్ రాయాలంటే ఒక డిజైన్ డాక్యుమెంట్స్ కావాలి. ఏ పేజ్ నుంచి ఇంకో పేజ్కి వెళ్తుంది, ఏ డేటాబేస్ నుంచి ఏ డేటాబేస్ చెక్ చేయాలి, ఏ పేజ్ నుంచి ఏ డేటాబేస్ ట్రిగర్ అవుతుంది, ఇలా ఫ్లో చార్ట్స్ అయినా డయాగ్రమాటిక్ అప్రోచెస్ అయినా అల్గోరిథమ్స్ ప్రిపేర్ చేసుకోవాలి. ఆ ప్రిపరేషన్ ఇక్కడ ఉంటుంది. సో ఆర్కిటెక్చరల్ design of the system will be prepared here by ఎవరైనా బిజినెస్ ఆర్ సంథింగ్ డెవ్ టీమ్. ఓకే, దాని తర్వాత సిస్టమ్ ఇంప్లిమెంటేషన్. ఇక్కడ అసలైన కోడ్ ఉంటుందండి. సో యాక్చువల్ కోడ్ ఆఫ్ ద సిస్టమ్ will be prepared or developed by dev team. ఇక్కడ యాక్చువల్ కోడ్ ఇక్కడ రాస్తాం. గుర్తుంచుకోండి, సిస్టమ్ డిజైనింగ్ చేయం. సిస్టమ్ డిజైనింగ్ లో ఒక ఆర్కిటెక్చరల్ డయాగ్రామ్ వేస్తామంటే, ఏదో ఇక్కడ మనం రాస్తామంటే సిస్టమ్ ఇంప్లిమెంటేషన్ లో యాక్చువల్ కోడ్ రాస్తాం. సిస్టమ్ మనకు తెలిసిందే. సిస్టమ్ టెస్టింగ్ లో ఏం చేస్తాం, క్యూ టీమ్ టెస్టర్స్ గా మనం ఏం చేస్తున్నాం, రాసుకుందాం. ఇక్కడ మనం ఏ రాస్తాం రాద్దాం. హియర్ QA team will perform testing on the application which was, మనకు తెలిసిందే వర్డ్ ఇది, which was given by ఎవరు సార్ మనకి చెక్ చేయమని, డెవలపర్, which is given by డెవలపర్. అంతే. STLC నేర్చుకుందాం కదా, అది ఒకటే 19 లో రాశాను. సిస్టమ్ మెయింటెనెన్స్, ఇది చాలా మంది తెలియదండి. సిస్టమ్ మెయింటెనెన్స్ ఎవరు అంటారు. సిస్టమ్ మెయింటెనెన్స్ ఎవరు అంటే, ఒక సిస్టమ్, ఒక ఎగ్జాంపుల్ తీసుకుంటే మనం ఒక ఏసీ కొనుక్కున్నామండి. ఓకే, దానికి ఒక మెయింటెనెన్స్ టీమ్ ఉంటుంది కదా. అంటే మెయింటెనెన్స్ టీమ్ ఎలాగా, ఏసీ 1 year వ్యారంటీ అని ఇస్తాడు వాడు. ఆ ఏసీ 1 year వ్యారంటీగా పనిచేస్తుందో చూడాలి. ఓకే, అంటే చూడమంటే కాదు, సారీ, 1 year ప్రాబ్లం రాకుండా మనకి వాడు గ్యారంటీ ఇస్తున్నాడు. ఉదాహరణకి 1 month 2 months తర్వాత ఏసీ ప్రాబ్లం వచ్చింది, రిపేరింగ్ వచ్చింది. మనం ఏం చేస్తాం, కస్టమర్ కేర్కో లేకపోతే ఆ షాప్కి వెళ్ళో మనం సర్వీసెస్ అవన్నీ పంపించమంటాం. సర్వీస్ చేయడానికి ఎవరు వచ్చారో, రిపేర్ చేయడానికి ఎవరు వచ్చారో, మెయింటైన్ చేయడానికి ఎవరు వస్తారో, వాడు ఏసీ తయారు చేసిన, మనకి ఇచ్చిన ఏసీ తయారు చేసిన వాడు కాదు, ఎవరో తయారు చేస్తే వీడు సపోర్టింగ్ గా ఒక్క ఏసీని 1 year కి వీడు సపోర్ట్ చేయాలి కదా. ఎక్కడైనా అంతే. తీసుకోండి, ఒక ఐడియానో, ఎయిర్టెల్, వోడాఫోనో, హచ్, ఏదో మొబైల్లో మనం రీఛార్జ్ చేసాం. 200 రూపీస్ రీఛార్జ్ చేస్తే 200 రూపీస్ మనకు టాక్ టైం వస్తుందని ఆన్లైన్లో ఉంది. అది చూసి మనం 200 రూపీస్ రీఛార్జ్ చేశాను కదా. బట్ నాకు వచ్చిన టాక్ టైం ఎంత, 120 వచ్చింది. అంటే 80 రూపాయలు నాకు రాలేదు. అప్పుడు ఏం చేస్తారు, మీరు కస్టమర్ కేర్ ఫోన్ చేస్తారు. ఫోన్ చేసి మీ ప్రాబ్లం చెప్తారు.
ఆన్లైన్ చూపిస్తుంది 200 అని టాక్ టైం వస్తుందని చూపిస్తుంది, బట్ నాకు వచ్చింది 120. 80 రూపాయలు ఎక్కడో పోయాయండి అంటారు. అందుకని కస్టమర్ ఏం చెప్తాడు, మనకు తెలిసిన విషయమేనండి. వాడు ఏమంటాడు, ఒక 1 అవర్, ఒక 2 అవర్స్, ఒక 1 డేనో 2 డేస్ 3 డేస్ వెయిట్ చేయండి, మీకోసం టికెట్ ట్రేస్ చేసాము, ఈ టికెట్ త్వరగానే క్లోజ్ చేసేస్తాము, అంటే టికెట్ రేజ్ అయ్యింది కదా అని రిక్వెస్ట్ రేజ్ చేస్తున్నాము, ఒక 1 అవర్ 2 అవర్స్ లో ప్రాబ్లం రిజాల్వ్ అవుతుందని చెప్తారు. కన్ఫామ్ గా అండి. మనం ఏసీ ప్రాబ్లం చెప్పినానా, మనం వాడికి ఎక్కడైనా మన టికెట్ రేజ్ చేసినా, తెలుసు మనం షాప్కి వెళ్ళినా, వాడు ఏం చేస్తాడు, ఎవరో ఒక సపోర్ట్ టీం పంపిస్తాడు. సపోర్ట్ టీం పంపించే ముందు ఒక టికెట్ రేస్ పెడతారు. ఒక కస్టమర్ కి ప్రాబ్లం ఉంది, వీళ్ళకి మెయింటెనెన్స్ కావాలి, ఏసీ ప్రాబ్లం ఉంది, ఎవరైనా సపోర్ట్ పంపించండి, ఒక టికెట్ రేస్ చేస్తారు. మనకు మొబైల్స్, చాలా మొబైల్స్ వచ్చి ఉంటాయి, మీ రిక్వెస్ట్ రేస్ చేయబడింది, మీ రిక్వెస్ట్ నెంబర్ ఇది, మీ రిఫరెన్స్ నెంబర్ ఇది, సంథింగ్ ఏదో ఉంటుంది కదా. ఎందుకు రేస్ చేయరా, మన కోసం రేస్ చేయరు. ఇవన్నీ రిక్వెస్ట్లు, రిఫరెన్సెస్లు, ఇన్సిడెంట్స్, టికెట్స్, ఇవన్నీ ఎందుకు రేస్ చేస్తారంటే, ఇది ఒక బిజినెస్ అనలిస్ట్, ఒక సిఇఓ, ఒక యూజర్స్ కి, అంటే క్లయింట్స్ కి ఇన్ఫర్మేషన్ పాస్ చేస్తారు. రియల్ టైంలో ఇన్ని ప్రాబ్లమ్స్ వచ్చాయి, ఒక కోడ్ ని వీళ్ళందరూ డిజైన్ చేసి కోడింగ్ చేసి టెస్టింగ్ చేసిన కోడ్ లో మెయింటెనెన్స్ టీమ్ అది బయటికి వెళ్తే, బయట ప్రపంచానికి వెళ్తే చాలా ఇష్యూస్ వస్తున్నాయి, ఇన్ని ఇష్యూస్ వచ్చాయి, ఇష్యూస్ లేకపోతే ఇష్యూస్ లేవని చెప్తారు, ఇష్యూస్ ఉంటే ఇలా టికెట్ రేస్ చేసి ఇష్యూస్ అని చెప్తారు. ఇదే సిస్టమ్ మెయింటెనెన్స్ చేస్తారు. అంటే సిస్టమ్ మెయింటెనెన్స్ అంటే నథింగ్ బట్ సపోర్టింగ్ టీమ్. ఓకే, ఆ సపోర్టింగ్ టీము ఒక అప్లికేషన్ ఒక మైగ్రేట్ అయ్యి ప్రొడక్షన్కి వెళ్ళిన తర్వాత, లైవ్కి వెళ్ళిన తర్వాత, సపోర్టింగ్ టీమ్ని తను సపోర్ట్ చేయాలి, జీవితాంతం చేయరు, ఒక 1 మంత్ 2 మంత్ గివెన్ పీరియడ్ ఆఫ్ టైం, ఒక పీరియడ్ ఆఫ్ టైం వరకు సపోర్ట్ చేయాలి. ఎందుకు, ఎనీ ప్రాబ్లమ్స్ ఉంటే ఆ ప్రాబ్లమ్స్ మన యూజర్స్ కి ఆర్ క్లయింట్స్ కి ఆర్ బిజినెస్ కి చెప్పాలా, ఇలాగ ప్రాబ్లం ఉంది అని చెప్పాలా. అంతే కదండి. మన కస్టమర్ కేర్ పని చేయలేదు అనుకోండి, వాళ్ళు వర్క్ చేయట్లేదు అనుకోండి, మనం అసలు ఆ సిమ్ అయినా లేకపోతే ఆ ప్రోడక్ట్ అయినా తీసుకోం. మనం 1 ఇయర్ వ్యారంటీ ఇవ్వకపోతే తీసుకుంటామా, తీసుకోం. ఎందుకో, మాకు సర్వీస్ కావాలి ప్రాబ్లం అయితే. అలాగే ఒక సిస్టమ్ కూడా బయటకు వెళ్ళినాక దానికి సర్వీస్ కావాలి, ఒక సపోర్ట్ కావాలి, దాన్ని సిస్టమ్ మెయింటెనెన్స్ అంటారు. సో ఇక్కడ రాసినాను, సపోర్టింగ్ టీమ్ will support the application for a given period of time. This is nothing but system maintenance. Okay, these are the phases in SDLC. Now come to next topic, types of SDLC. SDLC లో టైప్స్ ఉన్నాయండి, చాలా మనకు తెలుసు. The first one is well known type is waterfall model. The second one is V model. Okay, the third one is iterative, sometimes incremental కూడా అంటారు, iterative model. Okay, the fourth one is spiral model. The fifth one is big bang model. Okay, the sixth one is agile. ఇలా ఆర్ఐపి చాలా చాలా ఉన్నాయి, బట్ చాలా మందికి తెలిసినవి విన్నవి ఇవి ఉంటాయండి. సో ఒక్కొక్క దాని గురించి మనం నేర్చుకుందాము. దానిలో ఫస్ట్ వన్ వాటర్ ఫాల్. వాటర్ ఫాల్ అంటే అర్థం ఏంటి అంటే, వాటర్ ఒక హయ్యర్ లెవెల్ నుంచి లోయర్ లెవెల్కి పడడాన్ని వాటర్ ఫాల్ అంటారు. ఓకే, ఈ వాటర్ ఫాల్లో ఎలాగైతే మన ఫేజెస్ ఉన్నాయో అలాగ ఫేజెస్ పై నుంచి కింద వరకు డ్రాప్ అవ్వకుండా వస్తూ ఉంటాయి. సో దట్స్ వై this method, this type will also known as, it is a linear sequential flow. In linear sequential flow అంటారు. అండ్ ఇక్కడ ఎలా ఉంటుంది, every phase implements one by one, means each phase implements one after
other, and easy model and easy and well-known model, easy and well-known model in SDLC. ఐటీలో ఎవరు ఉన్నారో దాంట్లో 100% వాళ్ళకి ఎక్కడో చోట వాటర్ ఫాల్ అనే వర్డ్ వినుంటారండి. అండ్ ఇంకోటి ఏంటంటే ఇది ఈజీ టు అండర్స్టాండ్. ఈజీ టు పైన రాసానా, బట్ నో ప్రాబ్లం అండి, ఇలా రాసుకోండి. ఈజీ టు అండర్స్టాండ్. సో దిస్ మట్ వాటర్ ఫాల్. వాటర్ ఫాల్లో ఎలా ఉంటాయి, ఎలా కనిపిస్తుంది వాటర్ ఫాల్ అంటే, లెట్స్ టేక్ ఎ డయాగ్రమాటిక్ అప్రోచ్. చూపిస్తాను వాటర్ ఫాల్ అంటే ఎలా ఉంటుందో. సిస్టమ్ స్లో ఉన్నట్టుంది. ఓకే, సో వాటర్ ఫాల్ ఎలా కనిపిస్తుంది అంటే, ఫస్ట్ మనకి ఓకే ఫస్ట్ విల్ హ్యావ్ ఇక్కడ ఫస్ట్ మనకి ఇక్కడ రిక్వైర్మెంట్స్. ఓకే, రిక్వైర్మెంట్స్ అయిపోయిన తర్వాత విల్ హ్యావ్ డిజైనింగ్. ఓకే, నెక్స్ట్ మనకు ఉండేది డిజైన్ తర్వాత ఇంప్లిమెంటేషన్. ఓకే, later we'll have వెరిఫికేషన్ ఆర్ టెస్టింగ్, ఏదైనా ఒకటేనండి. టెస్టింగ్, సారీ, ఒక్క నిమిషం అండి. టెస్టింగ్ తర్వాత మనకి లాస్ట్ ఫేజ్ is maintenance. So these are the phases. So అంటే ఒక ఫేజ్ తర్వాత ఇంకో ఫేజ్, రిక్వైర్మెంట్స్ తర్వాత డిజైనింగ్ తర్వాత ఇంప్లిమెంటేషన్ తర్వాత టెస్టింగ్ తర్వాత మెయింటెనెన్స్. చూడండి ఎంత ఈజీగా ఉంది డయాగ్రామ్. ఇంతే, వాటర్ ఫాల్ ఇలాగే ఉంటుంది. సో రిక్వైర్మెంట్స్, యూజర్ రిక్వైర్మెంట్ తెలుసుకున్న తర్వాత డిజైన్ చేస్తాము ఆర్ డిఫైన్ చేస్తాము, దాని కోడింగ్ రాస్తాము, దాన్ని టెస్టింగ్ చేసిన తర్వాత మెయింటెనెన్స్ పంపిస్తాము. ఏదైతే మనం ఫేజెస్ నేర్చుకున్నామో ఆ ఫేజెస్ నేర్చుకున్నదే వాటర్ ఫాల్ కూడా యూజ్ చేస్తారు. అందుకే దట్స్ వై వి విల్ కాల్ ఇట్ యాజ్ వెరీ ఈజీ మోడల్ while dealing with waterfall. Okay, so and also it doesn't require any skilled resources. Main important thing ani, it doesn't require any skilled resources. Just a minute. Just saving the image save చేస్తున్నానండి, సారీ. ఓకే, ఇలా SDLC మనం డిఫైన్ చేయగలం. ఇప్పుడు
ఈ డయాగ్రామ్ ప్రకారంగా మనం అడ్వాంటేజెస్ అండ్ డిసడ్వాంటేజ్ చెప్పాలండి. చూస్తే ఈ డయాగ్రామ్ కొంచెం ఓపెన్ అవుతుంది. ఈ డయాగ్రామ్ చూస్తే మనకి దీన్ని చూసి మనం అడ్వాంటేజ్ డిసడ్వాంటేజ్ రాయాలి. సో అడ్వాంటేజెస్ ఇన్ వాటర్ఫాల్. ఫస్ట్ వన్ ఇస్ అడ్వాంటేజెస్. And disadvantages. So first one, okay, చూస్తే రాసుకున్న ఒక పాయింట్, ఈజీ టు అండర్స్టాండ్. వెరీ గుడ్. ఓకే, అండ్ డయాగ్రామ్ ఒకసారి చూద్దాం. మళ్ళీ డయాగ్రామ్ చూడండి. డయాగ్రామ్ చూస్తే రిక్వైర్మెంట్స్ కి రిక్వైర్మెంట్ డెలివరబుల్స్ అంటే రిక్వైర్మెంట్ డాక్యుమెంట్, డిజైన్ కి డిజైన్ డాక్యుమెంట్, ఇంప్లిమెంటేషన్ కి కోడింగ్ ఆఫ్ ద అప్లికేషన్, టెస్టింగ్ కి టెస్టింగ్ రిలేటెడ్ యాక్టివిటీస్, మెయింటెనెన్స్ కి మెయింటెనెన్స్ చేసే డెలివరబుల్స్. సో ఎవ్రీ ఫేజ్ కి, ప్రతి ఫేజ్ కి దాని యొక్క ఓన్ డెలివరబుల్స్ ఉన్నాయి. అంటే ఎవ్రీ ఫేజ్ ఈస్ వెరీ డిఫైన్డ్ అండ్ ఈచ్ హ్యాస్ ఇట్స్ ఓన్ డెలివరబుల్స్. ఓకే, each phase has its own deliverables. Okay, just a minute, let me కొంచెం దూరం పెడదాం. The next అండి, అండ్ ఇది చాలా చిన్న చిన్న ప్రాజెక్ట్స్ కి టక చేయొచ్చు. అంటే చాలా సూట్ అయింది చిన్న ప్రాజెక్ట్స్ కి. అండ్ ఓకే, suitable for smaller projects. Come to disadvantages. డిసడ్వాంటేజ్ చూస్తే మనకి ఇక్కడ డిసడ్వాంటేజ్ చాలా చూడండి. ఇక్కడ టెస్టింగ్ టీమ్ చేయాలంటే ఇవన్నీ కంప్లీట్ చేసుకుంటూ వెళ్ళాలి. సో అంటే టెస్టింగ్ స్టార్ట్ అవ్వాలంటే ఇవన్నీ ఇంప్లిమెంట్ చేసుకుంటూ రావాలా, విచ్ మీన్స్ టైం కన్జ్యూమింగ్ అండ్ నాట్ సూటబుల్ ఫర్ లార్జర్ ప్రాజెక్ట్స్. పెద్ద ప్రాజెక్ట్స్ కి సూట్ కాదండి ఇది. ఓకే, అండ్ నెక్స్ట్ డిసడ్వాంటేజ్ ఏంటంటే రిస్క్ ఎక్కువ ఉంటుంది. అంటే మధ్యలో ఏమైనా రిక్వైర్మెంట్స్ యాడ్ చేయాలనుకోండి, యాడ్ చేయడం చాలా కష్టం. ఆ రిక్వైర్మెంట్ యాడ్ చేయలేం కాబట్టి రిస్క్ ఎక్కువ. సో హై రిస్క్. రిక్వైర్మెంట్ యాడ్ చేయలేం కదండి. ఎందుకు? ఈ డయాగ్రామ్ ప్రకారంగా ఇక్కడ టెస్టింగ్ ఫేజ్ లో ఉన్నాను, కొత్త రిక్వైర్మెంట్ వచ్చింది, కొత్త రిక్వైర్మెంట్ యాడ్ చేయమన్నాడు. సో ఇంటర్మీడియట్ రిక్వైర్మెంట్స్ మధ్యలో యాడ్ చేయలేము. అంటే ఎప్పుడు యాడ్ చేయగలం? ఈ మెయింటెనెన్స్ అయిపోయిన తర్వాత మళ్ళీ రిక్వైర్మెంట్ తీసుకొని అప్పుడు మనం ఆ రిక్వైర్మెంట్స్ మనం చేయగలం. సో దట్స్ వై ఇట్ హ్యావ్ హై రిస్క్స్. అదేంటి, కస్టమర్ కి తగినట్టు ఇవ్వకపోతే అది రిస్క్ అన్నట్టే కదా. నాట్ సూటబుల్ లార్జర్ ప్రాజెక్ట్స్ రాసాం కదా. అండ్ వన్ మోర్ థింగ్ ఇంపార్టెంట్ అండి, ఎవ్రీ ఫేజ్ దీంట్లో ఇది అయిన తర్వాత ఇది అవుతుంది, ఇది అయిన తర్వాత ఇది అవుతుంది. సో విచ్ మీన్స్ డిపెండెన్సీ ఆఫ్ ఈ ఫేజెస్ డిపెండెన్సీ ఉంది. అండ్ ఇంకోటి ఉందండి, ఇంపార్టెంట్ డిసడ్వాంటేజ్ చాలా మంది చెప్తా ఉంటారు ఏంటంటే నో బ్యాక్ ప్రాసెస్. ముందుకే వెళ్తుందండి, మధ్యలో రిక్వైర్మెంట్ వచ్చింది వెనక్కి వెళ్ళి డిస్కస్ చేస్తాను అనేది అది చేయలేము. ఓకే, దట్స్ ఇట్ ఫర్ వాటర్ ఫాల్. దాంట్లో నెక్స్ట్ వచ్చి మనకి